আসসালামু আলাইকুম, সুপ্রিয় ভিউয়ার্স, প্রাইম সিলেট থেকে আমি শাহরিয়ার আপনারার লগে যুক্ত অইছি। এখন মধ্যরাত বাজের, আসলে আমরা আজকে সিলেটি মাতমু। আর ইখানো আমার লগে আছইন আমার করিমপুর গ্রামর আমার এক বড় ভাই গুলাম সামাদ চৌধুরী। আর আমরা ক্যাপশনো যেটা দিছি, গুলাম নাইম চৌধুরী আমরার করিমপুর গ্রামর অনেক ভদ্র একটা মানুষ, আমরার সিনিয়র বড় ভাই। সব সময় মসজিদর লগে তাইন ওতপ্রোতভাবে জড়িত থাকইন। আজকে তাইন আরছইন, কিলা নিখোঁজ অইলা, আমরা একটু জানমু সামাদ ভাইর কাছ থাকি। আর তানর ছোট ভাই, আমার ক্লাসমেট গুলাম সাইম চৌধুরী, তাইনও আছইন, তারা একটু কইবা। আপনারা আমরার লগে থাকউক্কা, আর সবে বিশেষ করি আল্লাহর ওয়াস্তে লাইভটা শেয়ার করবা, নামাজি মানুষটারে যাতে আমরা আপনারার মাধ্যমে একটু খুঁজিয়া পাই, মানুষটা আবার আমরার মাঝে ফিরিয়া আইন। আপনারার কাছে অউ রিকোয়েস্টটা করমু, সবে লাইভটা যত বেশি পারবা তত শেয়ার করবা। ভাই, কিলা কিতা অইছে, বা আপনারার ভাই নাইম ভাই, আমরার প্রিয় ভাই, কই থাকি আরছইন, একটু তা যদি কইতা। আসসালামু আলাইকুম। কালকে আনুমানিক রাত্রে 9টা, 9:30টার দিকে সিলেট চৌহাট্টা পয়েন্ট, নাজমুল হক স্যারর চেম্বারো, এবিসি চেম্বারো দুতলাত ডাক্তার দেখানিত গেছিলাম। তো ডাক্তার দেখানিত যাওয়া বাদে এটুকু এশার সময় আজান অইছে, মানে এশার আজান অইছে। হে নামাজ পড়তো করি দুতলা থাকি লামিয়া নামাজর উদ্দেশ্যে মসজিদো গেছে। মসজিদো যাওয়ার পর থাকি অনেকক্ষণ অপেক্ষা করার পর দেখি আর নাই। বাদে আমার ছোট ভাই হে বারইয়া গেছে, তুকাতুকি করছে। বাদে আরো টাইম লইছে, ইনো সময় দিছে, বহুত সময় এবিসির মাঝে বইছে ডাক্তারর চেম্বারো। এর বাদেও আর না দেখিয়া আমরা খুব খুঁজাখুঁজি করছি, রাত্রে 9:30টা থাকি প্রায় 11টা 12টা পর্যন্ত খুঁজাখুঁজি করছি। এ খুঁজাখুঁজি করার পরও পাইছি না তারে। লাস্টে আমরা বাড়িত আইছি। তখন চিন্তা করলাম হয়তো হে পরবর্তীতে আইতো পারে। আর দেখছি সারা রাইতও গেছে, ইয়েও গেছে। আজকে মোটামুটি রাত্রে 9টা 10টা অইবো, 24 ঘন্টার উপরে অইগেছে। আজকেও আমরা সিলেট তারে অনেক খুঁজাখুঁজি করছি দিনো বাইক লইয়া। তারপরে খুঁজাখুঁজি করার বাদে বিকাল 4টা লাগাত জিডিও করছি, থানাত গিয়া জিডিও করছি সিলেট। জিডি করিয়া আইছি আমরা। অনেকটা লাইভও আইছি তারে লইয়া, যে হে দিয়ে অনেক মানষে তারে চিনে। হে একজন আলিম প্রকৃতির মানুষ, হে মাদ্রাসাত লেখাপড়া করছে, তারে অনেকে চিনে, ব্যক্তিগতভাবেও চিনে অনেকে। হে বাজার হাট বা অনেকর লগে তার চলাফিরা আছে। হে যদিও মানসিক ভারসাম্যহীন একজন মানুষ, মানসিক রোগী, এরপরেও হে মোটামুটি অন্যান্য জিওর চাইতে বালা, বেটার আর কি। অন্যান্য ভারসাম্য রোগী থাকি বালা, হে মানসিক রোগী থাকি বালা, প্রায় 50%, 60% বালা। হে মাত কথা মাতাইলে মাতে, সবর লগে জিকা করলেও জিও করে। এখন গতকালকে হঠাৎ নিখোঁজ অইগেছে চৌহাট্টা থাকি, চৌহাট্টা পয়েন্ট থাকি। আমরা খুব খুঁজাখুঁজি করার পর থাকি আর পাইছি না তারে, না পাইয়া বাধ্য অইয়া লাইভও আইছি। এখন লাইভটা আপনারা শেয়ার করবা বেশি বেশি, যে যেন থাকি পাইবা, যে যেন থাকি দেখবা, লাইভটা শেয়ার করবা দয়া করি, যাতে মানুষটারে আমরা পাই। আর তো কিচ্ছু তেমন কওয়ার নাই, লাইভটা আমরা শেয়ার করবা। আর আপনারার বাড়ি ঠিকানা যদি একটু কইতেন। আমরার বাড়ি অইলো গি ফেঞ্চুগঞ্জ, গ্রাম অইলো গি করিমপুর। আমার নাম অইলো গি গুলাম সামাদ চৌধুরী, যে আরছে তার নাম অইলো গি গুলাম নাইম চৌধুরী। আর মোবাইল নাম্বার অইলো গিয়া, আমরা মোবাইল নাম্বার দুইটাও দিয়ার, আমারটা দিমু আর আমার ছোট ভাই একটার দিমু। তো আমার নাম্বার অইলো গিয়া রবি নাম্বার 01854491040। এরপরে স্ক্রিনো দেওয়া থাকবো, পরিষ্কার করি লেখা, স্ক্রিনো দেখবা। আর আমার ছোট ভাইর নাম্বার অইলো গি 01776574732, 01776574732। আর ওটাও স্ক্রিনো সুন্দর করি পরিষ্কারভাবে থাকবো, দেখবা। আর আমরারে নক করবা, আর আমরা ছবি দিয়া দিমু, আমরা ভিডিওর লগে আপনারা ছবিও পাইবা। আর কুনু হৃদয়বান মানষে যদি পাইন, পাইয়া নক করইন বা যে করইন, আমরা সাধ্য মতো আমরা চেষ্টা করমু খুশ করার। আর আপনারা দোয়া করবা আমরার লাগি, ইনশাআল্লাহ, যাতে তারে পাই আমরা। ইনশাল্লাহ, ও পর্যন্ত আজকে। আসসালামু আলাইকুম। আসলে সামাদ ভাইয়ে মাততা যে একটা শক্তি একটা আরাইলাইছইন, আমরা স্পষ্ট দেখতাম পাররাম আসলে তাইন মাততে তানর অনেকটা কষ্ট অর। আমরার সিলেটি মানুষ অনেক থাকইন সবসময় টাউনো, আপনারা আস্তা রাইত চক্কর দেইন। আমরা ছবি দিয়া দিমু আমরার লাইভ শেষে কমেন্ট বক্সো। আপনারা দয়া করি, আপনারা যদি কুনু হৃদয়বান ব্যক্তিয়ে আমরার মোল্লা টাইপর, আসলে তাইন এক্স্যাক্টলি একবারে মোল্লা টাইপর, সবসময় নামাজ, মসজিদ ইগুলার টাচো তাইন থাকইন। আপনারা যে কুনু মানষে তানরে দেখলে আসলে লাগতো না তাইন ভারসাম্যহীন, 60% বালা। সবসময় তাইন প্রত্যেকটা মসজিদ মাদ্রাসার লগে জড়িত থাকইন। আমরা আপনারার কাছে দুই আত অনুরোধ কররাম, দুই আতে, আপনারা আল্লার ওয়াস্তে যদি আমরার অউ ভাইরে পাইন, আপনারা স্ক্রিনো আমরা দুইটা নাম্বার দিছি, দুইটাত হোয়াটসঅ্যাপ আছে, আপনারা লগালগ আপনারা অউ নাম্বারে ফোন দিয়া যোগাযোগ করতা পারবা। ইভেন আমরার প্রাইম সিলেটর অনেক নাম্বার আছে, আমরার অ্যাডমিনর, আমরার চেয়ারম্যানর নাম্বার আছে। যদি তারার লগে যোগাযোগ করতে আপনারার কষ্ট অয়, প্রাইম সিলেটর চেয়ারম্যান অথবা আমরার মেইন অ্যাডমিনর লগে যোগাযোগ করিলিবা আপনারা, ফোন দিলাইবা, তারা আমারে ফোন দিলে আমি তারার মাধ্যমে আপনারার লগে কানেক্ট করতাম। সবর কাছে দোয়া করি আমরার ভাইটারে যাতে আল্লায় আবার আমরার মাঝে ফিরাইয়া আনইন। আমরা অউ দোয়া কররাম, আপনারাও অউ দোয়া করবা। আর দিন শেষে আপনারার মাধ্যমে আপনারা যদি শেয়ার করইন, ইনশাআল্লাহ আমরা খুব শীঘ্রই আমরার ভাইরে আমরা আবার ফিরিয়া পাইমু। সব বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।